أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ރަޙްމާންވަންތަ، ރަޙީމްވަންތަ ﷲގެ އިސްމުފުޅުން ފަށައިގަންނަމޭ. إنا أعطيناك الكوثر. ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެ ގިނަގިނަވެގެންވާ ހެޔޮކަން އޭގެ ތެރޭގާ ކައުސަރޭ ކިޔުނު އާރުވެސް ކަލޭގެފާނަށް ދެއްވީމޭ. فصل لربك وانحر. ފަހެ، ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެއަށް ކަލޭގެފާނު ނަމާދު ކުރައްވާށޭ، އަދި ގިޔާމް ޤުރުބާން ކުރައްވާށޭ. إن شانئك هو الأبتر. ހަމަކަށަވަރުން ކަލޭގެފާނު ކޯފާ އިސްކުރައްވާ މީހާ އެއީ ހުރިހާ ހެޔޮކަންތައް ކެނޑިގެންވާ މީހާއޭ. صدق الله العظيم.